오늘은 중부와 남부지방의 날씨가 확연히 달랐습니다. 초여름처럼 더웠던 중부지방은 사진 속 어린이처럼 반소매 차림이 어색하지 않았는데요. 남부지방은 낮까지 강한 비가 내리면서 예년보다 선선했습니다. 내일은 서쪽과 동쪽의 날씨가 달라지겠는데요. 차고 습한 동풍이 태백산맥을 넘으면서 덥고 건조해지는 팬현상이 나타나면서 한낮에 서울과 대전이 27도, 광주는 29도까지 올라 서쪽 지역은 더위가 더 심해지겠습니다. 반면 부산은 22도, 대구는 24도로 동쪽 지역은 예년 이맘때 봄 날씨를 보이겠습니다. 내일 전국이 대체로 맑겠고 공기도 깨끗하겠습니다. 제주는 저녁까지 가끔 비가 내리겠습니다. 모레는 동해안을 제외한 전국의 낮 기온이 25도까지 오르겠는데요. 서울은 29도 등 일부 지역은 30도 안팎으로 7월 하순처럼 덥겠습니다. 때이른 더위는 주말에 전국적으로 비가 내린 뒤 한풀 꺾일 전망입니다. 날씨였습니다.